สวัสดีจ้า มาอีกแล้วมื้อนี้ ครัวแมวปุ้มปุ้ยมาอีกแล้ว มื้อนี้สิมาเฮ็ดเมนูต้มพวงไข่จ้ะ ต้มยำพวงไข่ มุมเก่ามุมเดิมของเฮานี่แหละจ้ะ ก็จะมีพริก ข่า ตะไคร้ ใบมะกรูด กระเทียมจ้า แล้วก็มีหอมหัวใหญ่คือเก่า แทนนั่นหอมแดง แทนต้นหอม ฝนตกจ้ะ ก็เลยบ่ได้ออกไป แล้วก็มีผักชี หอมป้อมจ้ะ แล้วก็มีพวงไข่เฮานี่นะจ้ะ ไปเฮ็ดกันเลยจ้ะ มื้อนี้มีสามเมนูจ้ะ แล้วก็มีแม่บ้านสิตำส้ม กินกับทอดไก่จ้ะ แม่บ้านเฮ็ดเนื้อไก่แดดเดียว แต่ว่ายังบ่ทันได้ตาก ก็เลยสิเอาลงมาทอดซิมเบิ่งก่อนจ้ะ กำลังนึ่งข้าว ใส่น้ำเลยจ้ะ ข่าตะไคร้ใบมะกรูดลงไปเลย เพราะว่ามันคาว มันต้องเอาดับคาว รอหม้อเดือดจ้ะ หม้อฟดแล้วจ้ะ ใส่พวงไข่เลย เฮ็ดง่ายๆ บ้านๆ มั่วๆ สไตล์ครัวแม่ปุ้มปุ้ยจ้ะ บ่ได้ยากเลยจ้ะ หม้อเดือดคักแล้วจ้ะ ใส่หัวหอมลงไปแล้ว ใส่บักเขือเทศ ลืมข้าวบักเขือเทศมา เพราะมันสุก เฮ็ดคล้ายๆ กันกับต้มซุปเปอร์แล้วจ้ะ ซุปเปอร์ตีนไก่ รสชาติก็สิออกทำนองนั้นจ้ะ มาปรุงกันเลย ผงนัวจ้ะ ลงไป รสดี ลงไป ใส่เกลือแทน น้ำปลาบ่ถึงใจ เกลือ ลงไป พริกป่น สีสัน พริกป่น ไป ซิมจ้ะ จ้ะ ใส่น้ำปลาหน่อยจ้ะ เอาปั๊มลงเลยจ้ะ เสร็จแล้วค่ะ หนึ่งเมนู ใส่น้ำบักนาวเบิ่งก่อนนะ มันสิเป็นจั่งใด ใส่น้ำบักนาวเบิ่งก่อนนะจ๊ะ อย่างมันเปรี้ยวๆ นะ กินได้บ่ มันน่าสิเข้ากัน หรือบ่เข้ากัน ชิมจ้ะ แซ่บแล้ว หน้าตาจะออกจะมาเป็นอย่างนี้ โอ้ พวงไข่ยั่วๆ ค่ะ คำโอะโอะ ครับ หลายแท้ เมนูที่สองจ้ะ โอ้โห โอ้โห หลายแท้ แม่บ้านมัก เฮ็ดมื้อเช้านี่จ้ะ เฮ็ดไก่แซ่ เฮ็ด ไก่แดดเดียว สิ้นหลอด ไก่สิ้นหลอด ไก่แดดเดียวจ้ะ ได้ไก่นำเพิ่นมา เอาปลาไปแลกเพิ่นจ้ะ อ้ายโซ่เอาปลาไปแลกเพิ่น สิมาเฮ็ด สิมาทอด บ่มีน้ำมันน่ะนะ โอ้ น้ำมันงาเลยใช่ไหม น้ำมันงา ทอดซิมเบิ่งก่อนจ้ะ มันบ่พอหยังก็จั่งสิปรุงอีกจ้า ฝนตก ตากบ่ได้ ก็เลยเอาไปมันนั่นเครื่องในตู้เย็นก่อน ผมจะทอดไก่แซ่ ไก่แซ่ ถ้าจะไปเฮ็ดแดดเดียวแล้วพี่น้อง แต่ว่าฝนตกนี่ เดี๋ยวมาทอดก่อน ชิมก่อน โอ้โห ต่อเลยจ้ะ ต่อเลยจ้ะ ตำมะละกอรอ ใส่พริกบ่หลาย เพราะว่ากินบ่เผ็ด ไม่ได้ ผงนัวจ้ะ น้ำปลาร้า น้ำตาลนิดหน่อย มะนาว ขือเทศ เขือยาว เขือเปราะ เขือยาว โอ้ พริกจ้ะ ใส่เลย ขออนุญาตใส่มือด้วยจ้ะ มันจั่งได้อรรถรส เปรี้ยว เหมือนตำอนุบาลเลยจ้ะ ตำอนุบาล เอาละจ้ะ ปรุงหลายแล้วมันสิบ่แซ่บ ที่นี่แล้วแล้ว สวัสดีครับผม หลอดหันหันหันจะสรี ตาแนวกินเฮา มาซิมนำ มาซิมนำ มาซิมนำกันเด้อ รู้สึกว่าพี่น้อง แต่แม่บ้านเฮ็ดรายการนี้มานี่ รู้สึกว่าอ้วนขึ้นซะเหลือเกิน ผมนี่หน้าไข่ขึ้นไข่ขึ้นเด้อเลยนี่ มา มาพี่น้อง มาซิมนำกัน เมนูคักๆเลย อันนี้ไก่ที่ฟาร์มไก่เพิ่นให้มาครับผม เฮาเอาปลาไปให้เพิ่น ก็เลยให้มา กินข้าวเหนียว พอดี พอดีบ่ พอดี พอดี ครับพี่น้อง แต่การเฮาตากมันสิพอดี มันสิบ่จั่งซี้เนาะ บ่ มาทอดซิมซื่อๆเนาะ เสิร์ฟๆพี่น้อง พี่น้อง ตำบักหุ่ง เอาตำบักหุ่งในบ้าน เด็ดมาก ซิมเลยจ้ะ กินนะ กินเผ็ด ทั้งนี้ก็เผ็ดแมว แซ่บอยู่พี่น้อง แซ่บครับผม ก็อยากให้เฮาเฮ็ดเมนูหยังก็คอมเมนต์ลงมาเด้อพี่น้อง เดี๋ยวให้แม่บ้านเฮ็ดสู่กิน ไปทอด ไปทอด โอ้ สุดยอดเลยพี่น้อง ตำบักหุ่ง ยังอ้อมต้มฟองไก่ ฟองไข่ ไข่พี่น้อง คิดแล้วกินบ่ออก คิดออกก็ได้สามอย่างเลยจ้ะ เจ้าคิดออกสิได้ส่ำไหน คือสองคน มาพี่น้องมา แซ่บเลยวะ ทางบ้านห่อข้าวไปทำงานนำจ้ะมื้ออื่น เราเลยห่อไปให้งานนี่ ฝนตกอะ เขาเลยบ่อยากออกจ้ะ เป็นยังไง เผ็ด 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 กินเผ็ดบ่ค่อยได้พี่น้อง มันเป็นอย่างมันตึ๊กรส ผมตัด มันก็จวดจาดที่เก่าแล้วครับผม อิ่มแล้วจ้ะ อิ่มครับ แซ่บอยู่พี่น้อง แต่มันกินหลายบ่ได้ มันสิอ้วน มันสิอ้วน ตั้งแต่เปิดรายการนี้มานี่ผมนี่ โอ้ย บ่ต้องพากเลยผมนะ บอกให้เฮ็ดเด้ อ้วน อ้วนขนาดไหนน้อง บอกให้แม่บ้านเฮ็ดเนาะ กินดีฮะ จัดให้ กินดี กินดี เดี๋ยวมากินนำกันนะครับผม กินมาก็กดติดตามกดไลค์ได้พี่น้อง อยากให้เฮาเฮ็ดจั่งใดก็แนะนำเข้ามานะพี่น้อง ผิดพลาดตรงไหนก็แนะนำกันเข้ามาครับผม เฮ็ดบ่ถืกก็อย่าว่าเด้อ เฮ็ดบ่ถืกก็อย่าว่ากันครับผม แนะนำกันเข้ามาครับ แม่บ้านเป็นปากไวอยู่เด้ บอกให้ เป็นคนตรงจ้ะ ขอบคุณทุกซับทุกไลค์นะครับผม ทุกกำลังใจครับผม คลิปหน้าก็เจอกันใหม่ครับผม ม่วนมากกับม่วนตอบ ร้ายมากกับร้ายตอบเด้แม่บ้าน มาแล้ว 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 ของขึ้นมาจ้ะมื้อนี้ มีคนด่า คนด่ามันเป็นเรื่องธรรมชาติ จัดให้แล้วจ้ะ ในช่องผม ด่ากันหลาย แต่คนฮักเขาก็มี รับบ่ได้แล้วจ้ะ ผมคลิปหน้าเจอกันใหม่ คลิปนี้ก็สวัสดีครับ สวัสดีจ้า